បាទជំរាបសួរបងប្អូនបានខ្ញុំនៅមុខខ្ញុំនេះគឺជាស្ពានដែកបាទស្ពានតែភ្លើងបាទស្ពានតែភ្លើងក្នុងខេត្តបាត់ដំបងបាទស្មាននេះម៉ោង 7:10 ព្រឹកហើយបងប្អូនបាទកន្លែងខ្ញុំឈរនេះគេហៅភូមិព្រែកតតន់បាទភូមិព្រែកតតន់ក្នុងខេត្តបាត់ដំបងបាទបាទឥឡូវនេះខ្ញុំធ្វើដំណើរទៅក្នុងក្រុងបាត់ដំបងតាមផ្លូវនេះបាទ
cả đó và đam mê ở Campuchia ở bàn chập chập chẳngจะต้องเอาออกโลกได้เกี่ยวกับเมตตาประเพณีต่างๆทั้งโลกริจำจำอีกทีนั้นคือต้องเอาบานริจำกลุ่มปราณนั้นเอาบานรูปแบบมันเป็นช่องได้ส่วนใจรูปเราเลยเราให้ตอนนี้ครับภูมิปริศนาบางปอนภูมิปริศนาของขัดบัดลำบองบ่านี่คือเชียสลาเน็ตย่องมันคือในทางกราวสลาเน็ตย่องบ่านี่คือเชียสลาเน็ตย่องมองพลบ่าในคำชีเพลินนี่คือเพลินนี่ในทางกราวสลาเน็ตย่องบ่านี่คือเชียสลาปฐมศึกษาสำหรับเชียซิมบ่าสลาปฐมศึกษาสำหรับเชียซิมให้ครั้งมุกยำนี่คือกระไรรูปสำนักลูกตาลำบองมันยุงบ่าสมัยนี้มองดอบไปบางคนมองดอบจุดไงตรังไง